రాహుల్ గాంధీ పుట్టినరోజు సందర్భంగా పెద్దకొత్తపల్లి మండల కేంద్రంలో కాంగ్రెస్ నాయకులు సంబరాలు జరుపుకుంటూ భారతీయ జనతా పార్టీని తీవ్ర పదజాలంతో విమర్శించడం జరిగింది. దానికి ప్రత్యేకంగా ఈరోజు మాట్లాడుతూ ఉన్నాం. ఏదైతే కాంగ్రెస్ నాయకులు నెహ్రూ గారు స్వాతంత్రం తెచ్చారంటూ చాలా గొప్పలు చెప్తా ఉన్నారు, కానీ కొన్ని విషయాలు ఎందుకో మర్చిపోయినట్టున్నారు. దేశ ప్రజలు వారు చేసిన తప్పిదాలను గుర్తుంచుకున్నారు కాబట్టే ఈరోజు దేశం నుంచి కాంగ్రెస్ పార్టీని లేకుండా కాంగ్రెస్ ముక్త భారత్గా చేస్తూ ఉన్నారు. మన ప్రాంతంలో కూడా చేస్తారు. ఢిల్లీలో కాంగ్రెస్ ఓడింది, పెద్దకొత్తపల్లి గల్లీలో కూడా కాంగ్రెస్ ఓడింది. అయినా మీరు మారపోతే అది మీకే వదిలేస్తా ఉన్నాం. నెహ్రూ గారు చాలా గొప్పలు చేశారని చెప్తా ఉన్నారు, కానీ కొన్ని విషయాలు 1947 స్వాతంత్రం వచ్చిన రోజు హిందువులను ఊచకోత కోసి ట్రైన్లో శవాలను పంపిస్తే చూస్తూ ఊరుకున్న నేత మీరు చెప్పే నెహ్రూ గారే. దేశాన్ని ముక్కలు చేసిన తూర్పు పాకిస్తాన్ పశ్చిమ పాకిస్తాన్గా ముక్కలు చేస్తే కూడా స్పందించని నేత మీరు చెప్తున్న నెహ్రూ గారే. 60 ఏళ్ల కాంగ్రెస్ పాలన తర్వాత కూడా జమ్మూ కాశ్మీర్ అనేది రావణ కాష్టంగా మిగిలిపోయింది అంటే అది మీరు చెప్తున్న నెహ్రూ గారి ఘనతే. ఇవన్నీ సమస్యలకు ప్రధాన కారణం ఎవరు అంటే నెహ్రూ గారే. మీరేదో బ్రిటిష్ వాళ్ళు ఆర్థిక వ్యవస్థ నాశనం చేస్తే మీరేదో నెహ్రూ గారు చాలా ఉద్ధరించారని చెప్తా ఉన్నారు. నరేంద్ర మోడీ గారు అధికారంలోకి రాకముందు ఆర్థిక పరంగా ప్రపంచ దేశాలలో భారత్ స్థానం 11వ స్థానం. ఈరోజు 12 సంవత్సరాల భారత బీజేపీ ప్రధాని పాలించిన తర్వాత ఈరోజు ప్రపంచంలోని సగర్వంగా చెప్పుకునే 4వ స్థానానికి ఈరోజు బలమైన దేశంగా మారింది. అయినా మీకేం తెలుస్తుంది బీజేపీ యొక్క గొప్పతనం? బీజేపీ గాంధీలకు వ్యతిరేకం అంటా ఉన్నారు. గాంధీలకి ఏ రోజు, మహాత్మా గాంధీ గారికి ఏ రోజు భారతీయ జనతా పార్టీ వ్యతిరేకం కాదు. వారి పేరు మీదనే స్వచ్ఛ భారత్ అనే పెద్ద ఉద్యమాన్ని తీసుకొచ్చిన నేత నరేంద్ర మోడీ గారు. ఏదేమైనా వంశం పేరు చెప్పుకుంటే కాదు, వంశంలో పుడితే వస్తాయి. పేర్లు చెప్పుకున్నంత మాత్రాన ఆ చరిత్ర రాదు. అలాగే ఎన్ఐటీలు పెట్టింది కాంగ్రెసే, ఐఐటీలు పెట్టింది కాంగ్రెసే అంటున్నారు. 60 ఏళ్ల కాంగ్రెస్ పాలనలో పెట్టిన ఎన్ఐటీలన్నీ ఈరోజు 12 ఏళ్ల నరేంద్ర మోడీ పాలనలో దానికి రెట్టింపు ఎన్ఐటీలు పెట్టడం జరిగింది. వాటిని కూడా చూడండి. ఐఐటీలు కూడా చాలా అనేకం కాంగ్రెస్